그때 아버지의 그 손길이 사랑이었다는 걸 알았다면 나는 그렇게 오래 서운한 마음으로 살지 않았을 겁니다. 제가 아직도 잊지 못하는 이야기가 있습니다. 저는 70년대에 태어나 시골에서 자랐습니다. 그 시절에 누구나 다들 가난했지요. 집은 초라했고 나당은 흙바닥에, 마루 밑에는 달들이 어슬렁거렸습니다. 아버지는 새벽마다 산으로 나무를 하러 가셨고 어머니는 새벽부터 밭일을 하셨습니다. 제 기억 속에 아버지는 늘 말씀이 없고 얼굴은 굳어 있었습니다. 어쩌다 눈이 마주치면 따뜻함 대신 얼음장 같은 무표정이 먼저 다가왔습니다. 어린 저는 그 무표정을 이해하지 못했습니다. 그래서 늘 마음속으로 생각했지요. 아버지는 나를 사랑하지 않는구나. 제 또래 친구들은 아버지가 다정하게 웃어주는 걸 당연하게 여겼지만 제게는 그게 부러움이었고 때론 서러움이었습니다. 제가 조금 더 자라 20대가 되었을 무렵 도시로 나가 공부를 하게 되었습니다. 떠나기 전날 아버지가 뜻밖에도 저를 산에 데리고 가셨습니다. 그 산은 제가 어린 시절부터 함께 나무를 하던 산이었습니다. 산길은 굽이굽이 이어졌고 흙길에서는 늘 나무 냄새와 흙 냄새가 풍겼습니다. 풀잎에 맺힌 이슬이 바짓가랑이를 적실 정도로 산은 여전히 촉촉했고 그 속에서 아버지는 묵묵히 앞장서 걸었습니다. 저는 뒤따르며 온갖 감정을 삼켰습니다. 왜 아버지는 마지막 순간까지 따뜻한 말을 해주지 않는 걸까? 왜 잘 다녀와라 한마디 못 해주시는 걸까? 숨소리만 거칠게 들려오는 그 뒷모습이 그때는 왜 그리도 야속했는지 모릅니다. 그러던 중이었습니다. 산 중턱쯤 돌이 많은 비탈길에서 제 발이 미끄러졌습니다. 순간 몸이 휘청이며 앞으로 고꾸라지려는 찰나 아버지의 손이 건개처럼 제 손목을 잡아 끌었습니다. 그 손은 굳은 살로 거칠고 차가웠지만 동시에 뜨겁게 제 살을 파고들었습니다. 저는 놀라 눈을 떴습니다. 그런데 아버지는 저를 일으켜 세우며 화를 내셨습니다. 발밑 좀 똑바로 보지 못하냐? 그 말에 저는 또다시 마음이 무너졌습니다. 사랑해서 잡아준 게 아니라 그냥 귀찮으니까 화내는 거구나. 속으로는 그렇게 생각하며 눈물이 목을대까지 차올랐습니다. 그런데 위기는 거기서 끝나지 않았습니다. 산 정상 가까이 오르던 중 안개가 몰려오고 길이 험해졌습니다. 돌길은 젖어 미끄러웠고 풀숲은 발목을 잡듯 얽혀 있었습니다. 그때 다시 한번 제 발이 헛디뎌 그대로 옆 낭떠러지로 굴러 떨어질 뻔했습니다. 손끝 하나 걸친 채로 허공에 매달린 순간 저는 차가운 바람 소리와 심장이 쿵쾅대는 소리만 들렸습니다. 그때 아버지가 온몸을 던지듯 달려와 제 팔을 붙잡았습니다. 안 된다! 굵직한 외침과 함께 아버지는 온 힘을 다해 저를 끌어올렸습니다. 제 몸이 흙투성이가 되어 땅 위에 내동댕이 쳐지는 순간 아버지의 손등에서 피가 번져 나왔습니다. 바위에 긁혀 살점이 벗겨져 있었던 겁니다. 그런데도 아버지는 아픔을 드러내지 않았습니다. 대신 저를 끌어안듯이 붙들고 숨을 몰아쉬었습니다. 그 얼굴에는 땀이 빗물처럼 흘렀고 입술은 파르르 떨리고 있었습니다. 저는 그때 믿기 어려운 광경을 보았습니다. 아버지 눈에서 맑은 눈물이 흘러내리고 있었던 겁니다. 그 순간 제 가슴이 무너져 내렸습니다.
아버지가 나를 사랑하지 않았던 게 아니구나. 단지 표현하지 못했을 뿐이구나. 그 눈물은 세상 어떤 말보다 큰 사랑의 증거였습니다. 산을 내려오는 길. 아버지는 여전히 아무 말이 없었습니다. 대신 도시로 떠나는 저에게 손에 쥐어주신 건 작은 도시락이었습니다. 보자기를 풀자 삶은 달걀과 김치가 덩그러니 들어 있었습니다. 모양은 투박하고 어설펐지만 그 도시락은 제 생애 가장 따뜻한 음식이었습니다. 세월이 흘러 이제 아버지는 제 곁에 계시지 않습니다. 하지만 지금도 산에 오를 때면 글길을 밟을 때마다 그날의 거친 손길과 뜨거운 숨결 그리고 눈물을 떠올립니다. 그 사랑을 너무 늦게 깨달았다는 후회가 아직도 제 마음에 남아 있습니다. 그때 아버지의 그 손길이 사랑이었다는 걸 알았다면 나는 그렇게 오래 서운한 마음으로 살지 않았을 겁니다.